যে, গাড়ি ঘোড়ায় চড়ে যে, পড়ালেখা করে যে, বিদেশ বাড়ি যায় যে, পড়ালেখা করে যে, ডাক্তার উকিল অয় যে। অইছে নি? ও ভাই, হুন, আমি একটা কথা কই, একটা গান কই, তুই হুন। সুহাগ চাঁদ বদনি দনি নাচো তো দেখি, সুহাগ চাঁদ বদনি দনি নাচো তো দেখি, হাবিনি, হাবিনি। দূর, ফের তুই কি জানো? আমি কিতা গানর কথা কইছি না, আমি পড়ার কথা কইছি, মাস্টারের কথা কইছি। স্কুলে আইতে? যাইতাম না। আইতে না নি? না। এখন নিতে বাপরে ডাকতে। এই বাবা! ও বাপরে ডাকতে। কে তুমি? এই বাবা! এই, ওই নু, ওই নু, কিতা, কিতা অইছে? স্কুলে যাইতায় না নি, তা কিতা রান্দি বিন্দি লাগাই? তোমার বেশি যাইতে না বলে। তুমরা কিতা আমারে শান্তি দিতায় নায় নি, মাইলে রে, ওরার যা। হায় রে হায়, আমি তো দিদি তোমার বাবারে একটু বুঝাইতাম পারি না, ও বাবা। শান্তি কালা তো বহুত আগে মরি গেছো। ও, গদির ঘরর গদি, উঙ্গা উল্টা গদি, স্কুলে যাইবে নি? না। দেখছো নি বাবা, বিসমিল্লাহ কইয়া খালি বারইছি স্কুলে আইতাম। অখন তাই পেছি উঠে কই যাইতো না। মুড়া মারিয়া কইলো, না। হাসানি, মুড়া মারিয়াও কয় না। হ্যালো, মেরা আম্মা জান, কেনে স্কুলো যাইতায় না? আমি কইলাম না নি, আমি স্কুলো যাইতাম না। না নি গো বাবা? ওই, ওই, তোর বালা লাগে না যে বাটে কইলে বুঝা যার আমি জানি, উঙ্গা বেখাইরার ফুরি বেখাইছলত কপাচত নি। ও বাবা, তাই না গেলে আমিও যাইতাম না। মুড়া মারিয়া কয় মুন্ডা। কিতা কইলে? ওই দেখো, গুরখান তুই ওলা লইলি রে নি। মুড়া মারিয়াও না। গুলাম বাচ্চা, হ্যালো। যাওগি গো মাই, তুমি স্কুল থাকি আইয়া হারলে না নি, আমার চুনা মইনা, আমার মাইজি, আমার আম্মা, কটা মইনা নানি। বাবা কলা দিমু, মজা দিমু, চক্কর দিমু, যাওগি গো মাই। ইয়া মাবুদ, আমি একটা জিনিস আমার বাবারে বুঝাইতাম পারি না। আমি তো কইলাম আমি স্কুলো যাইতাম পারতাম না, তুমি কেনে বুঝো না? আমি স্কুলো গেলে না নি আমার মাথা ঘুরায় রে বাবা রে বাবা রে। নানি রে আব্দুল? তুই তোর বেমানি কুনানোর? দেখরায় নি কি সুন্দর মিছা মাতি। ও নু তুই গান গাইলে সুহাগ চাঁদ বদনি দনি নাচো তো দেখি। ওতে গান গাইলে আর অখন করে মাথা বেদনা করে স্কুলে আইতে অইলে। ইয়া মাবুদ রে আব্দুল। কিতা? তুই তো বহুত বড় বেইমান রে, আপনি কবে কি, হ্যাঁ? আমি তুই বেইমান তো বাপ বেইমান। যা। আব্দুল। ইয়া, মারি, মারি বালাই দিবি, গুলামর জাত অকল কইয়া দিলাম, আল্লাহ। আমি বেমারি মানুষ বে। আমারে শান্তিতে থাকতে দেও, কিতা অইছে? ও তার মাথা বেদনা করিস নি। মাথা বেদনা করে গো বাবা। মাথা বেদনা করে। মার মাথা লইয়া আইছো দুনিয়ায়। মাথা বেদনা করে। ও গো বাবা, তুমি বেমারি না গো বাবা, তুমি বেমারি। ওটা সব না কাপিন না কাপিন, তো আমার বাবা বেমারি। দেখরায় নি, বাগনি করে, বাগনি করে নু। তুই স্কুলে আইতে না, তোর বাপ স্কুলে আইতা। এরে বুদ্ধিমান বাবা, তোমার ফুরি অখন স্কুলে আইতা, নাইলে আমি যাইতাম না। ইয়া, আমি বইতাম না। মালিকে রে ফাটার করে ফাটা, তোমার একবারে উলা গুতা দিলাইমু, আল্লাহর কসম, উলা গুতা দিলাইমু। আরে রে, তুমি কিতা বাবা বেমার না রে, বাবার হুয়া গো উঠা না, উঠা লাগতো না। বালায় বালায় স্কুলে যাওগি, নাইলে হর আমার কান্দা থাকি, হর আমার কান্দা থাকি, তুই স্কুলে যাওয়া লাগতো না। ও লইতো না, স্কুলে আইতে অইবো, স্কুলে না গেলে তাই যাইলে যাও, না গেলে না, তুমি যাও। লেখাপড়া করে যে, গাড়ি ঘোড়া চড়ে যে, লেখাপড়া করে যে, বিদেশ বাড়ি যায়, এগুলো বিদেশ যাইতে অত বুঝ বুঝাতে, ওগি আগলে তুই খাইবে নি, ওগি মুতলে তুই মুতবে নি, তুই ইতা করস কেনে, তোরে কইছি যাইতে। আল্লাহ গো বাবা। কি? ও তুমি ওরে হেলুর বাবা। ও তো ভাব না, কেনে? বাবা দেখো। এটা তোমার নাতিনে দৌড়ায়। যাইতে না নি? ও, তুমি না কইলা, গেলে যাইব, না গেলে না। বাবা, তোমার ফুরি গো আস্তে কইতেন নি। ইয়াল্লা, দেখরায়নি, দেখরায়নি, আল্লাহ, না বর্তা হইতা না। আওতায় বর্তা হইতা না, বড় ইয়ালে মাইনষর কাম করতা, আর টেকর বেকর খাইয়া, ও মাইনষর গুলামি করতা, গুলাম বাচ্চা, দেখরায়নি, আমার টাইম দিয়া গেছে, আমার টাইম দিয়া গেছে কি, ইয়াল্লা, তো লম্বা লম্বা কি জাত পড়াবি, ইয়াল্লা, ইতা তো ইংরেজি বে। আইয়া গুলাম অকল, বুঝবাইবা তোমরা। আই জোর বুঝো। আমি যাইতাম না, আমি যাইতাম না, আমি যাইতাম। ও আব্দুল ভাই, একটু উবাও রে বা। তোমার কাছে আমি উবাইতাম না রে, তুমি মানুষ বালা না। ইয়া আল্লাহ, ও আব্দুল ভাই, আমি কিতা করলাম বা? আমার লগে তোমার অত দুশমনি কিতার? ও আমার বুদ্ধিমানের ফুরি গো, দেখরায়নি, ও তো মাত মাতিস না। এ রে, এ মানষর কাছে আমি সবতা কইলিমু, তুই যে আমারে রাস্তাত পাইয়া কিতা কিতি কর। ইয়া সুবহানাল্লাহ, ও আব্দুল ভাই, আমি আবার তুমারে কিতা কিতা কইলাম? এ রে, চালাকিতা করি না গো ফুড়ি। বুদ্ধি করি আমার থাকি কথা নিতে কিনা নি? আমার মুখো তো হস না। এরে আফজল ভাই, তুমি কিতা কইতায় চাইরায়, ইখান আমি জানি, কিন্তু কইতায় না কেনে? ও সোনা রে, আফজল মিয়ারে মানষে কয় কিতা সিধা আড়ুয়া। আফজল মিয়া তো সিধা না, আড়ুয়া না। আফজল মিয়া তুমার ফান্দো পড়তা না। ওতে একটা গান আছে না নি? ফান্দে পড়িয়া আফজল কান্দে রে। আমি তুমার ফান্দো পড়া না রে সোনা। আচ্ছা, ইতা বাদ দেও। হিগালার কিতা করলা? কোন গেলার? তোর মাথা, তোর মার মাথা, তোর বাবার মাথা, তোর আবি গুত্রির মাথা, তোর আইয়র মাথা। আমি রে সোনা অত সুজা না। আমি তোরে কইছি না নি, আফজল মিয়া জীবন দিলাইবা। অইলে আমার মনে তো হস্তা না, মানষর ইল্লাইতাম। আমার মন তুমার ইতাম না। আলহামদুলিল্লাহ, আল্লাহর কাছে শুকরিয়া। ও যতটুক তুমি আগুয়াইছো না নি, তুমি চিন্তা করিও না, আরেকটু তুমি আগুয়াইবায়। এরে, তুমারে না নি আমার প্রেমে ফালাইয়াও আমি ছাড়মু। আমার নামও সীমা। দূর, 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 বেবুতার ফুড়ি। আমি তোরে কুনদিন কইছি বালা পাই? কে রে? এজন্য নি আমি এমন কান্দন কান্দিমু না নি, কানতে কানতে মানে চোখ জড়িয়া ভিজিয়া না নি, কাপড় চোপড় মুত্তা পড়াই লিমু। বাদে নি আমি ধইয়া পারতাম না, তুই ধইয়া দিবে। তোর মা, তুই ধইয়া দিবে। আফজল ভাই। তুই আমারে অত সহজে পাইতে না। আফজল মিয়া তো হস্তা না। মাই গো মাই, আস্তা গাঁওর মাঝে জানো, আফজল মিয়া কত বালা, কুনু ফুড়িন্তরে মন দেইন না। তুই আমারে বালা পাইলে কিতা অইবো? আমি তোরে বালা পাই না, কুনুদিন বালা পাইতাম না। আস্তা গাঁওর মানষে জানে না নি? তে বালা করি জানিলে। কি? I love you. I love you. না, না, না। ইয়া, অবস্থা দেখছো নি, আমার আস্তা ধরে লেখা করলি যে, এমন স্কুল বাঁকা মারি আইছি, খুব স্কুল। তোরে আমি দেখিয়া নিমু। জান বালা নায়, মন বালা। আসলে আস্তা দুনিয়ার মানুষ বালা, আমি আল্লাহ বালা না। হুরুতার যন্ত্রণা, বউয়ে দিয়া গেল এক যন্ত্রণা। কুনবায় গিয়া যে মন্তাজ আলী খাইতো ইতা, তাও জাগা পাইরা না। আল্লাহ, আল্লাহ জানইন কিতা অইবো। বলবো না একা চলেছি, এই কথা বললে আল্লাহ, আল্লাহ রে ভাই। এরে, মন্তাজ আলী আমার জান, দিলাও তোমার মন খান। এরে বেটিয়ারা মতো, ওই দূরেই থাক, শরীরে টাচ করবে না, নাইলে তাবা মারি খাবাইলিমু তোরে দই, আল্লাহ। চাইছ আমার শরীরে টাচ করবে না, নাইলে একবারে লাশ বানাইলাইমু। বন্ধ করো শ্বাস, বানাইলাও লাশ, তবু আমি তোমার প্রেমে পাগল, I love you. জানে মারিলাইছে রে, দূর, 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 কফাসত তোর ঘরো, কফাসত তুই হাফ লেডি। তুই তো দেখলাম আমার ইজ্জত আতো লইয়া ইটাই রে। দেখে আমার বাচ্চার। করিও না ফোন। সামনে তাকি হর। একবার কইলাও তুমি আমার জান। মরবে সোনার সান। তুমি আমার, অইলে আমার সবটা তোমার। একবার ইয়ে ফালাই দিমু মাতবে যদি আর, কফাসত তোর যার যে বাদ দে, বাদ দাও দি যাই আমার। তুমি এত পাষাণ কেনে জান? এই দেখো, বেখাইছ না তোর লাখান যে মাতে রে, রে ফতখান চারি দে কইয়া দিলাম, নাইলে মাথা গরম করবে। আর মন্তাজ আলীর লাঠি আতো থাকলে এক গাঁর পাওয়ার থাকে। কিতা রে? আধাখান বেটা আর আধাখান বেটি, ইনো বের দিছস কিতা লাগি? তুমি জোয়ান বেটা, হরাইন তো নি। আমি জোয়ান নায় তে বুড়া নি? হুনো খালি অতা অতা করে বেটা, অতা অতা, দূর, রাত। আচ্ছা, তুই এখান কথা কছাইন, তুই হে না তাই? দুইটা। ওই দেখছত নি, তাই বুলে দুইটা, ও তারে, ও তারে আর তাইরে কুনটা কো? ও জান, তুমি ইলা মাততো না, ইলা মাতলে আমার বুকে খালি দর দর, দর দর করে, জান। আচ্ছা, এখান কথা কই। এখন কই রে গো কইতাম না, কই রে বা কইতাম, আমার তো মাইন্ডে না। আচ্ছা, এই যে মুরব্বি মানুষ দেখিয়া, বুড়া মানুষ দেখিয়া, ইতা করস কেনে? মুরব্বির মাঝে কি আছে, ইটা তো আমি জানি। তুই সর, সর, সর তুই। তুই সর, ডিস্টার্ব দিস না। মিজাজটা খারাপ অর অখন, কিতার লাগি মিজাজটা খারাপ কররে তুই? কেনে রে, খারাপ কেনে অইতো, এ? ই মুরব্বি মানুষ, কছাইন নি কিতার লাগি লাগরে? মুরব্বির লগে আমার বনে বালা, কিতা কও জান? মুয়া। তোর বেরে, তোর বেরে, যা হুন কর, উয়া বুলে হরি যা। জান, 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 তুই সর রে, সর তুই। এই, এই, জান, এই। জান, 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 জান। ইয়া মালিক, কি কোন বিপদ নাই বিপদ রে, মানে, ওটার মাঝে অত বেখাইছিল। ছি, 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 ছি। না, ইবায় আর আমি যাইতাম না, বাদে হিগুরে পাইতো নায়, না পাইয়া আমার বায়দি বর করবো, আমি না, আমি দরকারে পরে যাইমু। টাকা লাগা দিন দে, টাকা লাগা দিন দে। দোকানে নাচে কোন টুলাইয়া, দোকানে রাতে কোন টুলাইয়া। বাস, বালা দিকে নাচিলি বে, বুঝছস নি? উনকা তেরে কি হেলু? কিচ্ছু কইতে নি, কইবার অইলে কো, ই রাস্তা আটকাইলে কেনে? আমি একটা কথা কই। কিতা কইতে? মনাই গো, ও মনাই। জি। আগে আমার একটা কথা কও গো মনাই, আমারে দেখতে কিলা লাগে? আমি কিতা সুন্দরী নি? ওই, ওই, তুই সুন্দরী, রূপবতী, গুণবতী, কচুবতী, লতাবতী, বুঝছস? দুনিয়ার যত বতী আছইন, সব বতী অইলে তুই গুণবতীও। খালি কেনে শেষ না। আর তনু তো নাই তো, মাশাআল্লাহ, শক্তি প্রচুর লাগের চাইতে অইবো, বুঝছস? সত্যি গো। আর শরীলো তো তাসা মারা মাংস, বুঝছস? কবিতার ভাষায় তোরে কিতা কয় জানোস নি? তুই হাসিলে ফুটে ফুল, হাওরে ভাসে রেশমি চুল। মাই গো সোনার মাই, বড় সুন্দরী গো তুই। তুমি কিতা মিছা মাতরায় নি? একটা কথা কই, যে মিছা মাত মাতে না নি, ইতার লগে আমি চলি না, ইতারে আমি ভালা পাই না। দেখো জানি গো, হ্যালো সুন্দরী, আমি তুমার লগে মিছা মাততাম কেনে? আসলে আমি তোরে যে সুন্দর লাগে, মাশাআল্লাহ, এক চেহারা তোর, বুঝছস নি? আর তোর নাক, নাকর যদি গুণগান গাই, তাইলে তো গাইয়া ফুরাইতে পারতাম না। এই যে নাক, যেটা দিমু শেষ অওয়ার পার, বুঝছস নি? অত ধার ছুরির এখান। আর তোর চুল, হায় রে হায়, গুয়ামর চুল। আর তোর চউখ, ইয়া মালিক, পুরা মার্বেলর এখান, বুঝছস নি? বিলাইর যেলা সুন্দর সুন্দর চউখ, ওলান টানা টানা চউখ। আর তোর তো গুয়া, উফ, মাশাআল্লাহ। হাছানি গো মনাই, তুমি মানুষ বড় ভালা, তুমার মন বড় ভালা, তাকালাতা দুন দুন। তুইও মানুষ ভালা, তোর মনও ভালা, বুঝছস নি? এরে, তুই এখন যাইগি না আর কিছু কইতে? আরে কততা কইতাম গো জান, আমার শরম করে। কিতা বে হেলু? এমন কিতা কথা কইতে তোর শরম করের, কছাইন একটু খুলাসা করিয়া। আচ্ছা মা, না, তবে কওয়া লাগবো, আমি বউ সাজলে আমারে কিলা লাগবো? ও মাই গড, হ্যাঁ? বউ সাজলে তো গো হেলু তোর ওলান সুন্দর লাগবো, বুঝছস? তোর রূপ বাইয়া বাইয়া পড়বো, বুঝছস নি? ওর যে একটা গান আছে না, যদি বউ সাজে গো, তোমায় সুন্দর লাগবে গো, যদি বউ সাজে গো, তোমায় সুন্দর লাগবে গো। হাছানি, ইয়া মাবুদ। মাই গো মাই, আমার যে শরম করে, আর কইও না। অইছে, আর সাটার মেলাইস না, বাদে শরমে নানি আড়া লইয়া হুতি রইবে গিয়া বাদি। আতাও কাটি নিবে। আচ্ছা, এখান কথা কই। কিতা? আমারে কিতা তুমার পছন্দ নি? কিতা? পছন্দ নি? উঙ্গা ফাটা কাফিরর ফুড়ি মাততে, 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 মাততে হুমাঞ্চর থাকি। মেলাইস না, মেলাইস না, মেলাইস। তোর আল্লার দোয়াই, তোর আল্লার দোয়াই, বা, বা, বা। ইবাদি যাইস না, ইবাদি যাইস না, বা, বা, বা। বা। তুই মাততে মাততে ইতা কিতা মাত? আমায় কইছি তুমি আমারে পছন্দ করো নি। এই, তুই আমারে কিতা বুঝাইতে চাইরে? ই তো দেখা যার তুই আমার ইজ্জত লইয়া নাচানাচি শুরু করছস বে। আল্লাহ মাবুদ, তুমি কেনে বুঝো না? আমি তো তুমারে পছন্দ করি, I love you. হায় রে হায়, কিতা মাততাম আর কিতা কইতাম গা, বেবাটর বেবাটি। মাততে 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 চক্কর দেওয়াইতে দেওয়াইতে আমার এখন তো দেখা যার আমার রীতিমতো তাই ইজ্জতর উপরে হাত তুলিলছে। I hate you, ভালোবাসার গুষ্টি মারি। এরে তুমি ইলা মাত মাতিও না, আমি তুমারে পছন্দ করি, কইলাম না নি। আমি তুমারে বিয়া করতাম, তুমি যদি বিয়া করো না নানি, আমি কান্দিমু। দেখো বা, শুনা, বেগড়ার বাচ্চা মেলার কিলানি। এ বাসা, সাটার আটা, বুঝছস নি? বুতে মারিয়া ফেরতর হাওলা লাগাইছে নি তোরে। তুই মাততে মাততে কিতা মাতলি, হ্যাঁ? হুন, আমার প্রেমো পড়িস না, আমার ভিতরে প্রেম নাই, বুঝছস নি? আমার দিল ফাত্তর, বুঝছস? আমি চিরকুমার। ওই যে যা কইছি, আমি যাই আর কি। ওইলা কইলে তো অইতো না, কইছো সাটার বন্ধ করতাম, তবে মন তো বন্ধ করতে পারতাম না, আমি তুমারে ভালোবাসি। তোর আল্লাহর দোয়াই লাগবো, আমি তুমার কাছে বিয়া বইতাম। ঘুম বাদি দে, একবার কইয়া ঘুম বাদি দে, আমি তুমার কাছে বিয়া বইতাম। ইয়াল্লা, ইয়াল্লা, না বে, না বে, না বে। এই, বাসা, বাসা। কেনে বুঝো না? বাসা, বাসা, হুন, আমি কই, আমি কই তোরে বাইরে, বাসা, বাসা। বিয়ার যখন বয়স অইবো, তখন এমনে বিয়া বইবো না, বুঝছস? কিন্তু আমার গেছে না, অন্য একজনের কাছে বিয়া বইবে, বুঝছস? আমার গেছ থাকি তোর দয়া নয়ন হরাইলে অন্য মুখে দিলা, বুঝছস? না, অইতো না। আমি তুমার কান্দাত বিয়া বইতাম। না, বইন, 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 শাড়ি দেখে। তুমি ও কইলা নানি গো, আমারে ও কইলা নানি, যদি বউ সাজো গো, আরো সুন্দর লাগবে গো। নাচ, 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 যে সুন্দর লাগে, তুই নাচ। যদি বউ সাজো গো, আরো সুন্দর লাগবে। আপনি গেছে কি আমার বালায়? আম কিতা অত অত্যাচার? গাছ কিতা তুমার তানো বাপর নি? যেন্দা মনে চায় এবলা ইটাইয়া গাছ ওখানে বা হানা করি ফালাই দিতা। আমার গাছ, আমি এবার এই, এই, ও মাই, বাড়িলাইছে রে, বাড়িলাইছে রে, আমার মারণ ছুটাই দিছে। এ বেদি যা তুলবে আমারে। ও সোনার মাই রে, ও লুচ্চা, ওগু ধরো, ওগু ধরো, তুমরা তুলা ঠিক নাই। ওগু ধরিয়া উঠো। ও সোনার মাই। ওগু ধরিয়া উঠো। ও সোনার মাই গো মাই, মারণ ছুটাই দিছে। এ রে, এ দিনকুর খানা। খানার খানা, খানি খা, খানি ভাই, কিতা লাগি করিয়া মরে, আমারেও মারে। তুই দৌড়স কিতা লাগি? দৌড়িয়া কেনে আইছো, সকলতার হিসাব তোরে দেওয়া লাগবো নি? উগা লুচ্চা বুড়া বিজাংলার চাও। ও, তুই আর কিতা অইবে? তুই আর কিতা অইবে রে? তুই তো মাতবে, তুই মাততে নানি, তুই মাততে নাতে মাততো কে? তুই তো মাতরা ঘরর ঝি। কথা একটা আছে নানি, মায়ে ঝি আর গাইয়ে ঘি, বাপে বেটা আর গাছে গুটা। তোর তো মাতরা মুখ, আর কিতা? হে রে। গাছ তোমার নাম কি? ফলে পরিচয়। উঙ্গা কুটিয়ারা বুড়া লাগাইস না আটা, নাইলে লইমু জাটা, সুজা ধরা আটা। এরে, ওবা হুন। এ বিজাঙ্গার ফুয়া, তুই বেমারে মর, মাইরে মরিস না। আর না দেখরে নি আতো কিতা। হুন রে, ট্রেনিং জমা দিছি, অস্ত্র জমা দিছি না রে। তুই কিতা মনে করস আমারে? আমার লগে ইয়া ধাক্কা খাই দে। তুই ফরিয়া মরতে মর তোর যেছা খানো। তুই আমারে কেনে মাররে আর তুইও কেনে মররে? ইবা কই থাকি আইয়ে, সুরত রাখাইছস নি? এরে শয়তান বুড়া, তুমারে আমি সব চাইতে ই গাঁওত বুঝছনি বালা টিকে চিনি। তুমি যে চিজ রে বাবা, বুঝছো? আমার বাবা যে হুরু থাকতে আমারে কইছইন, দুনিয়ার যেছা বুড়ার গেছে যাইও কি, যেছার লগে মাতিও, কিন্তু কদরিস এই শয়তানর কান্দা ভিড়িও না, ইগু দুনিয়ার এক নম্বর শয়তান। তুমি কিতা করছো না করছো আমি জানি না। কয়দিন আগে কুন জাগাত বান্দা আছলা, কার লগে কিতা করছো, হে? ওবা, আমার মাতরা মুখ বাদে মাতমু বাদে শরম পাইলিবা, কই যে যাই যাওগি, বুঝছো? বালা মুখে কইরা। কিতা রে? এই, কিতা মাতস আবুল তাবুল, মাইরর লগে দুনিয়া মাসুল, একবার উসুল করি ফালাই দিমু। আমি কদরিস, বাড়ি ফরতো না একটাও মিস, এক বাড়ি খাইবে আর খালি কইবে, ইস, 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 ইস। আমার নাম কদরিস, বুঝলে নি কেন আইয়া হার হইছস? হুনলায়নি গো সোনার মাই, রাইত অইলে খেতা নাই, খেতা নিল কে বসনর বিলাই নিয়া কিতা করছে? কদরিস লুচ্চা বুড়ার উপরে বুচ্চিতি মুতিচ্ছে। দূর, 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 একটা সাবালেও মুততে পারছে না, বিলাই বলে আমার উপরে মুতি দিব। যাওগি রে বাবা রে, পুত্র কই যে যাওগি, নাইলে পুরা বেইজ্জত করি ফালাই দিমু। তুমি কিতা আমরা করবায় আমার এতে নাই হুয়া মনাই, তুমি কিতা করবায় আমার? এ রে, আমার মরা বাপ তুলিয়া এক কালাম সারবা নাইলে বুঝি লিবা, বুঝছো নি? এ রে। মনাইর মগজ করিও না গরম, বাড়িয়া করবো নরম, ফাইলিবা পাবলিকর কাছে শরম, কই যে যাওগি। এ রে, তুই যে ফুন রঙ্গর দিবি দেখছস, রং দেখছস না, যাইতে নাই আমার আতনে ছুটিয়া, বুঝছস নি? এমন বাদে তোর মুসালি দিও ছুটিয়া। তোমার বাপর মতা, তোমার বাপর মতা। এই, আমার বাপ কইব না, আমার বাপ কইব না কইলাম, আমার আস্তা গুষ্টির মতা, আস্তা জীবন এই তোমার গুষ্টি লাগতো না, আমি একলাই 100 জানোস নি? দেখি। বুড়ো অই গেছি রে, তোর লাগান জোয়ানকি রইছে না আমার শরীরে, বুঝছস না? না, তোরে একবারে হুতাই লিলাম এখন ভাইয়া। কিতা বা? ও বাদি যা, ওই দেখো, ওই কিতা? এ রে, এ রে, ওর কি বললাম? ও বাদি যা। এই, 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 সরি রে। ও বাদি। এ, সরি রে, কোন রে? ও বাদি। ও সোনার ভাই, দেখলাই দিস। ও সোনার ভাই গো, কেউ আসো নি রে? ও সোনার ভাই গো, দেখলাই নি, জানে মারি আসি। এ রে, ও চেনাই হুয়া, চেনাই হুয়া রে, চেনাই হুয়া। এ রে, কেউ আসো নি রে? ইয়া আল্লাহ, জানে মার, ও সোনার ভাই, কেউ আসো নি রে? আচ্ছা রে, যা, যা রে, চিন্তা করিস না, চিন্তা করিস না রে। আমার জুতাখান বদলাইছে, আতো লইতাম না, আতো বদলে দিব, পাবো তা হো, দইলে পরিষ্কার হইব। আচ্ছা রে, মনো রাখিস রে, আমারে বুড়া কালো তুই, বুড়া বাদ করলে, পাইলে নেওরা মনে ওলা করবে। আইতাম নি, আইতাম নি রে। আচ্ছা, মনো রাখিস, একলা ভাইয়া যা করলে, পাইতাম না নি আচ্ছা। এই তো ওখানে আমি তোরে পড়াই, তুই পড়বি নি? ও পড়বি নি? এ, ও পড়বি নি? ও, আমার পড়মু, তুই আমার পড়া। দূরে দূরে পড়মু। আচ্ছা। যদি তুই পড়া না পারস, তে তোরে মারমু। কইলে তুই রাজি নি? কইলা? কইলে তুই রাজি? ও দেখো। গা টিকটিকির ফুয়া, তুই যদি আমার মারস না নি, তে আমি পড়তাম না, তুই মারস না, আমি পড়মু। ও দেখরায় নি? মাস্টর মারি না। ইয়ে, পড়া না পারলে মাস্টরে মারইন না নি। মনে কর তুই পড়া না পারলে আমি মারমু। আমারে মাস্টর মনে কর, আমি মাস্টর। হাছানি, তুই আমারে মারতে। ও কাফিনি, কাফিনি, তুই নবে আমার ভাই বে। তুই আমারে মারিস না, তারে মারইন, তুই মারিস না রে ভাই রে। তোরে আমি কত মায়া করি, মায়া। ও সোনা রে, ও তো আহ্লাদ না। আহ্লাদ দেখে না, পড়ার সময় কুনু আহ্লাদ না। মারার জাগাত মারা, ছাড়র জাগাত ছাড়। যদি তুমি পড়া পারো না রে সোনা, মনে করো আমি স্যার, আমি তুমারে মারমু। আচ্ছা, ঠিক আছে, তুই আমার পড়া, আমি পড়মু। বেদ্দপ কিনা না? তার মানে না। তুই তার নই যে। তার সুন্দর করি আটে পড়ে আস। সুন্দর করি পড়ে গো গুলামা। তুই আমার এত পড়ে গো, আপনি, আপনি। আমার পড়ে না, তোর গুলামা। তাই দেখা যা। এই তখন ক। ওতে অজগর। ওতে আলুর ঘর। দূর পেরেস্তি কুনানো, ওতে অজগর। ওতে আলুর ঘর। পেরেস্তি, পেরেস্তি কুনানো, জানো কর পেট পেটা সিঙ্গল দি পারি, একবারে বলা বলা করলি তান শরীর উঠা। লাল করলি ইয়ে কুনানো। কত দে অজগর। ফেটনি, ফেটনি, বাইরে লাল করলিমু। কত, কত আলুর ঘর। দেখো না, পেরেস্তি, পেরেস্তি, পেট দেবে, পেট দেব। শয়তানি, শয়তানি, তার লগে গেলে তার ইয়ার্কি করে। ইয়ার্কি করে। বাড়িয়ে ফিট বেড়াইলিমু, সুন্দর করি কত অজগর। ওতে আলুর ঘর। আদে, আদে, শয়তানি করে, আদে। আদে। ইয়াল্লা, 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 এ কিতা বে? কিতা? ইগুরে মারস কেনে? আরে, পড়ে, তুমি পড়ো। পড়ে, তারা শাসন করে, তুমি এটা কান্দা। মাস্টারের ঘরে মাস্টার। মাস্টারের ঘরে মাস্টার। তোমার বক্তা দে, তুই আমার বুড়িরে মারস কিতা? এই যে তুই আমার আসি গলা বন্ধ কর। আমি করে আমি শাসন করলাম, দেখলে না, এগুলো মারলে কেন? আমি পড়াইতাম। মারলে কেন? ও, সোনারে, দেখরায় নি মুরব্বি? তুমি তো মানুষ পাইলায় না, মাস্টর মানো না তুমিও। তুমার বংশর কুনুগু মনে অয় কুনুদিন মাস্টর অইছে না। বংশো মাস্টর দেখছো না, এর লাগি মাস্টরে মানতায় না। ও আমার পণ্ডিতর ঘরর পণ্ডিত রে, ও আমার মাস্টরর ঘরর মাস্টর রে, কার দবে কাটো বগে, আল্লাহ, আল্লাহ, গুলাম বাইচ্চা। তুইও একটা না উয়ানো 6 বছর ফেল মারছো, তার ওগুলির লগে লাগছো মাস্টরি। তুমি বলিলাও। যা। কাবিন না, কাবিন না, মাতিস না, তুই না ফেল মারতো। দাদা, দাদা, বন্ধুন। ফেলের মাঝে কুত্তির কুত্তি কিনানোর। দেখরায় নি, স্যার মানে না। আরে বাবা মুরব্বি, তুমি তো মাস্টর তো কুন্তা মানতায় না। আমার মান সম্মান একবারে বিদাইছো। আফজল মিয়া, জি, তুমি মাস্টর অইতা আছলায় ভবিষ্যতে নানি। সে তো বুড়া বেটা আর বেটার ফুড়ি নানি, মান সম্মান দইলছো। তোর ইজ্জত থাকলে না, ইজ্জত যাইতো না নি গো বাবা। দেখরায় নি, দেখরায় নি। অত মাত না, আমার ফুড়িও পড়বো, তুমিও পড়ো। ও ক খ গুনি ক, ও ক খ তুমার একটা ইয়া রাখে 12 মাস। আমি তো পারি, তুমার ফুড়ি পারে না। পারবা নি? আমি ইংলিশ পারি, তুই পারস না। ইয়া, ইংলিশ কেন পারো? ইংলিশ। এ কিতা কইলাম নি বাবা? কি? এ উঠে কইতাম, ওতে আলুর গোল। তোর বেশি বেশি, তোর বটের গুণে নয়। কিতা দি কিতা মাতে? বাবা মুরব্বি, না, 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 তুমার ফুড়ি আমি তা কইছি না। আমি কইছি ওতে অজগর, তাই করে ওতে আলুর ঘর কিনা নয়। কুত্তি কিনা। কইছে বাদ দেও, আমার ফুড়িয়ে পারবো, আমার ফুড়িয়ে পারবো, পড়িও গো মাই, অত অজগর, অত অজগর, পড়িও, পড়িও, পড়লে গো মাই, পড়ো। পারমু নি গো বাবা, যাও। যায় আর বেশি করে মারবে না, নিতে যাও, পড়। আরে বাবা, বইয়া বইয়া। তোমাদের লাগার কিন্তু গার্জেন হলে ফুড়িতান তোরে নষ্ট করে, গার্জেন। আর তুমি যে গার্জিয়ানের ঘরে গার্জিয়ান, বন্ধ কর, বন্ধ কর, উঙ্গা বাগা মাররা। স্কুল বাগা মাররা, বন্ধ কর, বন্ধ কর, কর, কর। গার্জেন বেলা থাকলে, স্টুডেন্ট বেলা থাকলে হইনি। ও স্যার, বোকা। পাচ্ছি না গো। অত অত করে পড়ে না বইয়া। পড়ে না। আমি ভাই তোমার ফুড়িয়ে পড়ি না। আমি যদি ওখান বারো ইয়াতে বারো, ভূত বাগাই দিই। লাকা। Boom boom. ইয়া! ফেজির ফেজি কুনানোর। মন্তাজের বুড়া রে, তোমার ফুড়িয়ে পড়তো না। আমিও পড়তাম না, ও তুইলাম বোর্ড। না রে, না। শিক্ষা দিন, ওকে সালাম করো। ফেজির ফেজি, তুই পড়তে না, আমিও পড়তাম না। বাপ পড়ি আমার। মাইলে নেউরি সীমা রে। ও সীমা, আর কত সময় লাগবো বে তোর? দেখরায় নি, খবর নি আছে মাইলে নেউরি সীমার? আমি যে অপেক্ষা কররাম, নাই, দুনিয়াত ভালোবাসা নাই, ভালোবাসা মরি গেছে। এ জীবন, মাই গো মাই, ফিফড়া কামড়াইস না রে বাবা, কামড়াইস না। সীমা নি গো? ওই গো। খাড়াও গো, অত তাড়াহুড়া করো কেনে? ইলা মাতরায় কেনে? তুমি আমারে কিলান মাতাইছো? বুঝলাম না, অত গুসা করলায় কুন কারণে? শিট, তুমি আমারে মাতাইছো কুন কারণে? ও আচ্ছা, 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 মন বালা না, নানি? তুমি বালা করবায় নি? ও হুনো মাত। সামনে আছে গাত। এরে, কুনতা বুঝলাম না, উল্টা পাল্টা দেখি মাতো। এরে, দিবায় নি মন, কও না, দিবায় নি মন। দেখি হররে সুনাদন। ও হুনো চান মাত, এরে সীমা, আমি কিন্তু কান্দি দিমু, তুমি কিন্তু আসলেউ এক রুকা। তুই অইলে লারি বেটি জুকা, তুই লারি বেটি জুকা। তা বিয়া মন, বাবা বিয়া মন। আমার ফুড়িরে ভাইয়া তুই কিতা গপ করস রে? তুই কিতা রে বেলে নি মারস রে? ভাইয়া তুই হাতাই বালাই তুমি জানো। সে কার ফুড়ির লগে বাতে তুই সিনতে পারছিস না, বাইকে একদম পুরা। ও আব্বা, কামালে কয় আমি বুলি তারে মন দিতাম। কিতা কইলে? কিতা কইছস? তোর মন তারে দিলাইতে, হে কইছে। কিতা রে? তুই আমার ফুড়ির মন নিয়া কিতা তুই পানি খাইতে নি? আর রাস্তাত ফুড়িন দেখলে কিতা খুজিয়া মন নেওয়া লাগে নি? হে রে, এ বেফাইসার বেফাইসা, বেখামার বেখামা, আলুসার আলুসা। তুই কিতা বুঝস? তুই কারে কইরে বুঝ পাইরে নি? এরে হুন, মন এমন বাটে দিমু নায় নি, একবারে বালা দিকে মন বাবাইলিমু, আজীবনে কুনুগুরে কইতায় নায় মন দিলা। ইয়া আল্লাহ, ও আব্বা, আপনে ইলা মাতরা কেনে? কালকেও বা তুমারে আমি ঘুমর ঘরো তিন তিনবার সালাম করছি বা স্বপ্নর মাঝে। ও আব্বা, আমি তুমার দামান বা, দামান্দর লগে ইলাকে মাতে রে, আব্বা। ও সোনা দাদু রে, ও সোনা ময়না রে, আগাতে গাত, আর আফতে ফত। আর তুই কিতা করে? তুই খাইরে কদরি শরবত। হে রে, তোর বেলেঙ্গি মিঠা মুখি মাতে নায় নি, আমার মন গলতো নায়, ইনো রুটি বিজতো নায়। তুই অন্য জাগাত যা রুটি বিজা। দেখরে না তো কিতা? গল্লাসার বাড়ি খাইছস নি? গল্লাসার বাড়ি খাইলে নায় নি, সবতা ঠিক অইছে গো, বেআমলর বেআমল, সবতা না আমল আলিমু বাইরিয়া। ফরি যাগি আমার সামনে লেলাইয়া মাতিস না। এ বেটি, তুই কেনে যাইতে আছলে গো? ইগুর সামনে কিলা ফরলে তুই? ও আব্বা, আমি ওবায়দি যাওয়াত আছলাম আর ওগে বেরিলাইছে। সীমা, বোতলটা একটু রাখো না, একটু রাখো আতো, কইরাম রাখো। আব্বা, আপনে আমারে অপমান করইন না যেন। আচ্ছা আব্বা, এখান কথা কই যাই, আমার কুম্বায় কম আছে, যেমন আছে আমার বডি, তেমনে আমার শরীর। আর ও দেখউক্কা, রূপবানে নাচে কমর দুলাইয়া, রূপবানে নাচে। আব্বা, কমরও আছে আমার। কোনবায় কম আছে আব্বা? না, না, কেন ফোন করো? রাখো দিলাম, ওগুলো রাখো। জি। আম্মা কই যাইতায়? ওবা যাইতায় নি? যাইতাম লিমা। যাও, যাও, আচ্ছা, তে তাড়াতাড়ি আইও, তরস্ত আইও, দেরি করিও না, টেকা পয়সা আছে নি? না আব্বা, টেকা লাগতো না। যাও আম্মা, যাও। সীমা। লাউ গুল গুল, লাউ গুল গুল, চিড়ে খায় আব্বা। আর কি। বুড়ি গেল অনেক কিছু। আর তোর মুখে হুচ্চা দিয়ে তুই মন্দ। বাবা। তোর মুখে রাম রাম শুনলে না, নিজর গেছে খুব ভালা লাগে। আমার গেছে তোর কাছে নেই, সুজা ইয়া খারা। সুজা জাগাত খারা, তা আমি দেখতাম ওই তোর কুম্বাই বেশ কম আছে। লাউ, বাবা। তুই ফুরাস কেনে বে, আমার কেন লাউ গুল গুল, লাউ গুল গুল, চিড়ে খায় আর গুল তোর খাও। উচ্চা ভাই, করতাম। ও ভাই, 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 এটা তোর, উচ্চা ওখানে, উচ্চা ওখানে, উচ্চা ওখানে। ভাই, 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 ভাই। হরি যা, হরি যা, কইছি হরি যা। হরি যা, হরি যা, হরি যা, হরি যা। ও বাচ্চা, বাচ্চা, বেড়াছেড়া করিস না। এ, চাইরবার কাউরি মাইলে উঠি আবার কান্দা যাইছ না, হরি যা কইছি। হুনো, আমি তুমারে কবুল কইতাম। হুনরায়নি গো, সোনার মাই কিতা মাতের আর কিতা করে রে বা চাও। সাহস তো দেখা যায় কম না, যেমনে মারমু, কমরে করে জুড়া জুটাই ফেলাই দিমু, চারদিকে বাড়ি বাড়ি। তুই আমারে বউ বানাইলে, আমি তোরে জামাই ডাকমু। যাও রে তুক, যাও রে তুক, জানো বললা না, কইরা কিতা যে করতাম, চারদিকে মগজ দিয়ে কিতাম বাড়ি মারি। এই, দিশাহারা করে বেদিশা, ইতা কিতা মাতরে? তোর লগে আমার যায়নি, তোরে নি 100 দিন আমি উঠিয়া কইছি, আমার লগে তোর যায় না, তুই অন্য মুখা তোর নজর বালাইতি, ইয়ে আমার বায় চাইয়া নজর গাড়িলে কেনে? আচ্ছা, যাই হোক, দেখি তোর বাপরে পাইনি, বিজাংরা মন্তাজ আলী রে, দেখি কোন বিচার কান্দা করে তোর। ও সোনা মাইকে বিচার দিতা, আমার কোনো সমস্যা নাই, আমি খুশি আছি। কাফিন্নি, কাফিন্নি দেখি, গিয়া কও, আমারে বিয়া কেনে দেয় না? এ রে বাছা, তোর বাপর লগে আমি মাতমু অনে, মাতিয়া কইমু অনে, তোরে বিয়া খান দিতা, ইমার্জেন্সি, অখন আমারে যাইতে দে। তিন না তে, ইলা তো কথা না, তুমি যাইতায়গি, তুমি আমাকে না, আমার, আচ্ছা। এই, নাকি, কিতা অইছে? এ রে, আচ্ছা। এই, নাকি? এ রে, আচ্ছা। কিতা অইছে রে? মন্তাজ আলী, তোর ফুরিরে দিলাইমু গালি, দিলাইমু গাঁওর মানষে আতো তালি, হরাইলা তোর পাগলি। কাফিন্নি, কাফিন্নি, তোমার গাইলা কিতার লাগি? আমি কিতা তো বউ নি? দেখো, দেখো, পাগলি যে কিতা করে, ও মনাইজি, কিতা করতা, কটা দিলাও না কিতা? জানো ওলান কর মন্তাজে এক শ্বাসে বুঝছো নি, হাবি গুষ্টি তুলিয়া গাইলতাম, ওলান বড় বড় সান্না বুঝছো। ওরা আবার হুয়া, পাগল ছাগল দুগু জন্মাইছো, কমিস কিয়ানোর, ইগুরে তুমি বাড়িত রাখনে বান্ধিয়া, যেগুরে পায় ওগুরে কয় বিয়া করতো। বিয়ার শখ করতো, বিয়া, আমারে বিয়া করতা তাই। ওই সে রে বা মনাই, আমার ইগু তারুল জারুল রে বা বুঝে না, ইগুর লগে লাগি থাকিস না। তোর এক বুঝ আমার হাগুর লগে ডঙ্গা ডঙ্গি করো, তাই তাই বাড়ি যা। জি না, ইলা কথা কইলে তো অইতো না। আমি তো তোর কোনো বাপকে কইছি না, একবার তোরে কইছি, বালা ভাই, তোরে বিয়া করতাম আপনি, আপনি। ও বাবা, যা, যা, ওরে, আচ্ছা, ও লা, লা, লা। ও মাই, মাই, মাই। আমারে বিপদি বানাই দিব, আমারে বিপদি বানাই দিব। ও তারে বউ না খারাপ, না খারাপ, না খারাপ। তোমার বুড়িয়ে আমার বাড়ি ঘুষ খাইছে। ইঞ্জেকশনের পয়সা দিয়া যে আমার কাছে একটা টাকা নাই রে বাবা। ও মাই। দূর বেটা, ইগুর কামড়ে মরতে নাই, আমারে যাইতে দে, আবার তাই বুঝছে না। ভালো হইছে, কাফিন্নি, কাফিন্নি, তুই আমার বিয়া করতে না জানি, টাকা লাগা ডুন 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 ডুন। এ, মালিক, আমার এ, বাবা গো, বাবা, তুমি কেন বুঝো না, আমার এ বিয়া আরে করতো। এ, মনাই চান, টেকা নাই রে বা, চান। না, তো তোমার কি আমার লোক নেই, চল, চল। ইয়া আল্লাহ, তুই লঙ্গি ধরবে? ওই। আমি লঙ্গি খুলিয়া যাইমু। তোরা আবার করে গুলিয়ে আমি গুলিয়ে যাইমু, আমার তোরা আবার বাচ্চা, এই তো কিছু ভাগনোর গোষ্ঠী। লঙ্গি গুলিয়ে নিমু, কইয়া। বাসা, বাসা। কমলা চূড়া, আর চকুর সামনে পড়িস। ও মাই গো। ইয়াল্লা, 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 দাঁত বুয়াইছে, ওর আবার হুড়ি, সাতটা দাঁত বুয়াইছে। সীমা, ইদানিং কিন্তু সত্যি কইতাম কিতা তোমারে, আমি বেশি দুর্বল অই গেলাম তোমার প্রতি। তুমি যে আমারে রেসপেক্ট কররায় না, আমার ইচ্ছা অর কিতা জানো নি, পৌ মাস বাদেও তোমারে আমার ঘরো আনি লিতাম। কিন্তু একটা জিনিস কিতা জানো নি, কিলা কইতাম আব্বারে আম্মারে কও চাই। আমার তো এখনো মনে করো স্টাডি শেষ অইছে না। স্টাডি তো আমারও শেষ অইছে না, আর এখন আব্বারে কইলেও তো আব্বায় দিতা নায়, বুঝরায় না নি? আরো তো মাত আর আব্বায় ফিরাইয়া দিরা। এখন কুনু মাত দেওয়ার চিন্তা করিও না। হ্যাঁ, আমি যে আমার ধৈর্যর মানে একটা বাঁধ আছে না, নিগু তো আমার ভাঙ্গি যায়। আর আমি চাইরাম না তোমারে আর বাড়া রাখতাম, আমি চাইরাম মনে করো আমরা এক অই দিতাম। আর একটা বছর। ভাই রে, রুডি, কই যাইবে তুই? শুনছি টিল্লার ভিতরে। তোরে পাইনি আজকে, তুকাইয়া বার করমু, হ্যাঁ? হ্যাঁ? এই তো মাইলে নেউরি। পিরিতর নাগর লগে টিসিম টিসিম কররা, হ্যাঁ? খাইলই। পানিও তো খাইব। আর তো জরুরি করতে খাইতাম, মাইলে নেউরি সীমা। বাগতে পারতায় না। এই সীমা, আইজ তুই আমারে প্রেম দেওয়া লাগবো। আমার কিচ্ছু করার নাই, তোমার বন্ধুর কাছ থেকে আমার নিতে পারবায় নি। কিতা? তুই কিতা তারেকরে ভালা পাস নি? এই তারেক, তুই কিতা সীমারে ভালা পাস নি? আবার জিগায়, সীমায় যখন আমারে বালা পায়, আমি তো আর ইনে কুনতা কইতাম পারতাম না। হুন রে তারেক, দুনিয়াত কেউ সেল মারলে জানোস নি, নিজর মাইনষেও মারে। আর তুই অউ যে আমার বন্ধু অইয়া, তুই কিলা আমার বুকর মাঝে সেল মারলে কছান? এই, আমি তোর বন্ধু নানি বে? কিলা বেইমানিটা করলে? তোর কিতা একটু কইলজা কাঁপলো নানি বে? অউ সীমারে আমি কতটুক বালা পাই। তুই বন্ধু না বে? না, তোরে কইমু কিলা, তোরে তো আগেও কইছি নিজর মাইনষে। আশ্চর্য বিষয়। আচ্ছা রে কামাল, ইতা কিতা মাত মাতরে তুই? এই এক দুরা মাতিয়াও যাইরে, মাতিয়াও যাইরে। আমি তোর বুকুত সেল মারছি, আমি তোর নিজর মানুষ। হে, আমি তোর বন্ধু। কিতা বেইমানিটা করলাম আমি তোর লগে কছাইন? ইস, আচ্ছা, ওকে, দুইও বন্ধুয়ে মাইর করিও না। দেখো, তুমি আমারে বালা পাও, আমার কুনু সমস্যা নাই। তাইনও আমারে বালা পাইন, তুমিও বালা পাও। এখন তুমরা দুইওজনর মাঝে বুঝ পরামর্শ করিয়া দেখো, আমারে কে নিতা। আমি তোরে চাই, দেখ একবার চিন্তা করিয়া, আমি তোর লাগিন জীবন যৌবন সবতা খুয়াইলাম, কিতা আছে আমার? তারেক, বন্ধু নু রে বা, তুই একটা কাম কর, জীবনে তো কত তো ত্যাগ করলে, অউ বন্ধুর মুখা চাইয়া সীমারে বাদ দিলা, অউ সীমারে লইয়া আমি সুখে শান্তিতে ঘর করমু, তাই আর আমি, আর কেউ থাকতো না। এই হুন, একটা প্রবাদ আছে না নি, পাগলে কি না বলে আর ছাগলে কি না খায়। যেতখান আগুয়াইছস অনো থাকি যা, আর আগুয়াইস না। তুই কিতা মনো কররে? তোর যে তার নানি, হকল গেছে যে ছিড়ি গেছে, অউ তার প্রমাণ। সীমায় আমারে বালা পায়, আমিও সীমারে বালা পাই। ইনো তুই কেনে আইয়া বাবার ঢুকাইরে কছাইন? এই নিবরম, এই বেইমান, তুই জানোস না নি, এই সীমারে আমি কতটুক বালা পাই? ইগু তো একতরফা ভালোবাসা বে, ইগুর কুনু মূল্য আছে নি? আচ্ছা, ওকে, ওকে, ওকে। বেইমান রে। ওকে, ঠিক আছে, এখন দুইও বন্ধু মারামারি বন্ধ করো, আমার একটা কথা হুনো। তুমরা দুইওজনে আমারে বালা পাও না নি? এখন তুমার তান দুইওজনরে 100 বার। ঠিক আছে। আমি বালা পাই। আর আমি কিতা এখন তুলিয়া ধরতাম নি? নয়া করি। আল্লাহ মাবুদ, আমার কথা তো হুনতা না নি? বালা করি হুনো। তুমরা দুইওজনে এখন একটা পরীক্ষা দিবায়। অউ পরীক্ষাত পাস করতে অইবা। যুদি পাস করো, তে যে পাস করবা আমি তার। সীমা, তুমারে কতটুক বালা পাই আমি জানি। তুমার লাগিন আমি দুনিয়া কিয়ামত কিয়ামত করিলিমু। কও কিতা? আচ্ছা, ঠিক আছে, কিয়ামত করা, অতটা করা লাগতো নায়। দুইওজনর মাঝে নানি এখন রেফারি অইবো, মানে মাইর অইবো। মাইরর মাঝে যে জিতবো, আমি তার। এর বাদে তুমি আমারে অগ্নি পরীক্ষাত ফালাইছো, কিন্তু সীমা, একটা কথা মনো রাখিও, আকাশ বাতাস নদী নালা, এই যে সবুজ অরণ্য, সকলে সব সাক্ষী, আমি তুমারে বালা পাই। তুমার জন্য আমি সব পরীক্ষা মানে দিতে রাজি। এই, তোর প্রবলেম কিতা? টেল মি, কও আমারে। পরীক্ষা দিতে রাজি, আর আমি কিতা আঙ্গুল ছুই নি বে? আমি আঙ্গুল ছুই তোর কথায় মনো রে। তাইর লাগিন আমি পাত্থররে সাগর বানাইমু, আর সাগররে পাত্থর বানাইমু। ওই, ওই। কিতা মনো করলে আমারে? আমি রাজি। খেলতাম, উবা, কুস্তি করমু, কুস্তি, মার। দাঁড়া, তুই উবা। উবা বে, রেডি অইলে, রেডি অইলে। হ্যাঁ? কিতা করতে? আমি তারেক বে। আরে, এই তারেক একবার যা বলে, তা 100 বারের সমান। হয়। এই, তুই জিতবে, তুই আমার জিতবে। আমি কিতারে আফজলি দিরে আইয়া জঞ্জালি, এই? লগে দেখি হাফ লেডিস, যাইতে কই? তোমার ওর বাড়ি, নানি গো মতো সুন্দরী। ওই, চাইতানে ডার্লিং। ডার্লিং। ধুর নাদান অকল। আমি জিকাইলাম কিতার, তুমরা উত্তর দিলায় কিতা, হি? আমরার গুরু বেলফই। কেনে গো সোনাদুন, তুমি যেলা কইলায়, অলতে উত্তর দিল, my darling. যা রে, জানে ওলান করতে কর মারি, ওরে নাইরর ফুটাইলতাম। আর পানি দিয়া গোসল করিলতাম, বুঝছো? আর আধা কাপ খাই করে খাইলতাম লুভ ভিজাইয়া। এ আফজল আড়ুয়া। তুই আড়ুয়া, তোর সদ্য গোষ্ঠী আড়ুয়া, তোর মা আড়ুয়া, তোর বাপ আড়ুয়া, তোর আব্বু গোষ্ঠী আড়ুয়া। আমি আড়ুয়া না, আমি আড়ুয়া না, বুঝছো? তুমি আড়ুয়া লাগে তিরোগা, আড়ুয়ার ঘরো তো আড়ুয়া অইবায়, বালা মানুষ নি? তুমি কোন এটা বেলাই যা? ফেরত, ফেরত কিনা না, নানি গো বতরি নেশা। এ রে বাসা, বাবা তুমি আর মুতাস করি না, ইয়ান তো দায় না। তো আলা, আলা। তুমি কিতা মনে করছো? তোমার হাত আছে, আমার হাত নাই, আমার হাত মনে করো বাড়িত থুই আইছি না নি? ফেরতের ফেরত, মানুষের ঘরে বেবাট। তুমি যে বাটর ঘরে বাট, তোমার ঘরে বাটর ফুয়ে গইব, দেখ বাড়ি নেই। দেখো জান বাসু নাই, বেবাটর বেবাট, উনকা নাও মার করো, নাও মা, খালি তর্ক করো, মুখে মুখে তর্ক করো, জানে তো কর কিতা যে করতামি। ছি, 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 ছি। তুই আরাম দাদা, মনাই, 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 অইলো সুরুনি রাই। মনাই, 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 অইলো সুরুনি রাই। ইয়ে, তুমরা তো দেখা যায় দুটা জাতে মাতাল, তালে ঠিকই, এমনে তো দেখা যায় দগু বেড়ে। তুমি একটা মালটি বেইমান। এ রে বাসা, বাসা, বালা চা নাই দগু যাওগি। নাইলে আবার বাড়ি যাইয়া না, তোলা নামাই ফেলাই দিমু। কিতা কইলে? মার, মার, দেখি মার চাই। এ রে, আর তর্ক করিস না, তর্ক করিস না, হরিয়া যা। যাইতাম না। মারি লিমু। মার, ঠেলা মারলি কেন? মার। এই, ঠেলা মারলি কেন রে? মার। এই, এই, এই। ঠেলা মারলি কেন রে? খাইলতি না, খাইলতি। ঠেলা মারলি কেন? বরাবর। ঠেলা মারলি কেন রে? এই। এই, আমি সুন্দরী প্রিয়তমা, ওর সাথে লাগালাগি করলে তোকে দেব না কোনোদিনও করে ক্ষমা রে। এ রে বা চাও, তুমরা মাত কথায় মনাইর মগজ করিলছো গরম, বাড়িয়া করমু নরম, দগ্গে বাইলিবা পাবলিকর গেছে শরম, উঙ্গা না উমার বাইচ্চাইন, বনাটির ঘরো আনাড়ি, আনাড়ির ঘরো বনাটি। যাওগি, বালা বালা অইলে যাওগি, না নি বা চাও, কাপড় চোপড় খুলিয়া রাখিলিমু, চিনো তো। কিতা কইতে, কাপড় খুলতে, খুল। এ বা চাও, খুল রে, এ বা চাও, কাপড় খুল। ওই, কাপড় খুল আমার, খুল, খুল, কাপড় খুল। এ রে, আব্দুল বাদশা। খুল, কাপড় খুল। এই, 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 এই। ও ভাই! ওয়াল্লা, ওয়াল্লা, মাথা এরাইলাইছে রে, মাথা এরাইলাইছে রে। ও মাই, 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 মাই। ও মাই গো, নাইনি রে, গুরু গু। ও মাই, মাথা এরাইলাইছে, ওয়াল্লা রে। কিতা বা, আর কেউ আইতা নি? আর কেউ যদি আইন, আইলে, আর না আইলে মাত শুরু করো। আর দেশে আইলে আউক্কা, আর না আইলে না আউক্কা। ও মাই। আচ্ছা, মাতছো না, মাতছো না, মাতছো না। বেটা সিধা আইছে যে গাঁওর একজন মুরব্বির মাথাখান ফাটাইছে। হ্যাঁ। ওখান একবারে কড়াইগন্ডা হিসাব করিয়া বিচার করতে হইব। ওই যে মাথাখান ফাটাইছে রে বাবা, মাতছো না, বেজার আদর করো। সিলাই অইলো কি সাতটা? ও, সাতটা, সাতটা, সাতটা। লাগছে বাবা। ও। বিচার পাইবে না। কিতা বা মন্তাজ আলী, মাতো না কেনে বা? তুমার ফুয়ায় যে ওই যে আরক বেটার মাথাখান ফাটাইছে, ইখান কিলা, কিতা করতায়? অখান মাতো। তুমার ফুয়ায় যে বারোটা বাজাইলো, আরক বেটার মাথা করি কথা। তুমার গেছে দেখিলাই বিচার আর উচিত আর ন্যায়, বুঝিলিমু নে তো বাকি গালা। খাড়াও রে বা চাচা, খালি মাতটা লাম্বা কররায় কেনে? ঠিক আছে, একটা দুর্ঘটনা ঘটি গেছে, অগুর তো সমাধান আছে। আমার প্রশ্ন অইলো গিয়া, এ বেটা অইলো বুঝদার মানুষ, এ অইলো সহজ সরল মানুষ, এ কিলা তান মাথা ফাটাইলিলো, তাইন করছইনটা কিতা? ইনো তো নিশ্চয়ই মনো করো একটা কারণ আছে। ওই, ওই, তুই ঠিক কথা কইছস। আমারও মনো কয়, তাইন মনো কয় কিচ্ছু কইছইন, হে সহজ সরল মানুষ, অউ তাইনে মারিচ্ছে। রাখো, রাখো, খাড়াও, খাড়াও, আমারে মারতে দাও। আচ্ছা রে, এরে আফজল, এই না হুমা, না হুমা, তুই ই বেটার মাথাখান ফাটাইলে কিতা লাগি? কুন কারণে? তোর কুন ক্ষতিটা করছে? আমার অখানতা ক চাইন, তোরে কিতা কইছিল, কিতা করছে? আর কিতা লাগি তোর চুকখান উঠছে, অউ চুকখান মিটাইলে, অখানতা ক তুই। আউযুবিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম। আমার কুনু দোষ নাই। এরা আমি রাস্তা মুখা যাইরাম না নি, আমারে ইটা কয় আড়ুয়া না ধান। এর বাদে আমারে কয় মারতো, বাদে আমি তারে মারছি না নি। মারার পরে কান্দিছে, মাথা মনে ফাটি গেছে। আর মাথা ইটা না নি, ভাইয়া কয় না নি, বাদ বাদ কথা কয়। না নি আমি তো। ওই রে সোনা, আমি অন্য ধরনের মানুষ। আমার লগে যে ধরনের লাগালাগি অয়, আমি কুন্তা মাতি না, সহ্য করি করি কাটাই সময়, বুঝছো? যে সময় পাই, অউ সময় আমার বেইজ্জতি করে। হুনো রে বাবা রে পুতরে, আমারে বেশি মাতাইও না, আমি কাবজা পছন্দ করি না, আমার চিমচিমায় খুব বেশি বেদনা লাগে, বুঝছো নি? আমারে ডাক্তরে উঠে কইছে নিরালায় হুতুরি অইতাম, রেস্ট করতাম। ওই সাতটা সিলাই মারছি আমি, বুঝছো নি? আমার গেলা সারা ওলা, ওলাই রইছে, তুরার লাগি মগজে আইলো নি। ওর আমার খেয়ে করতে তুমি তার মরি যাও না দেও, তাইলে মামলাত যাইমুগি, আমি সুজা মামলাত যাইমুগি। ও মাই, সুজা মামলাত যাইমুগি। আচ্ছা রে বা, অতটা তুমি গলা টানাইয়া মাতছো না, তুমারও বেজার আদর বইবা সিলাইয়ে টান খাইবো, চামড়ায় টান খাইবো, বুঝো না তুমি। তুমি তাইন রে বা সোনা, বুঝদার অইয়া বেবুঝদারি কাম করো। বাইচ্চা মানুষ এখান ভুল করিলাইছে বেবুতায়। শেষ লোক ছাড়ি দেও, বাপে শাসন করবো নে। আর তুমার যেটা লস অইছে, বাপে বুঝিয়া দিবো নে তার বুতুর কি। বা আমরা তো বুড়াতা অইয়া আমরা বাইচ্চাইন্তর লগে লাগি, বাইচ্চাইন্তে বাদে এখান করিলে, ইখানরে আমরা নজেরাত দেখিলাই, বড় করি দেখিলাই। আমরা যে আগে খুচা এখান মারি, বেগুলর বাইচ্চারে, হিখান আর আমরা দেখি না। ইগুরে খুচা মারা দরকার কিতা? আগুয়া ইগুয়া গুতারে। ঠিক কইছইন চাচাজি, আপনার সাথে আমি একমত। তাইন যুদি বুঝদার মানুষ অইয়া হুরুতার লগে লাগইন, তে তো হুরুতা লাগবো। এর লাগি হুরুতার লগে কুনু কিছু করার আগে চিন্তা ভাবনা করি করতা। আর নায় অউ যে একটা ঘটনা ঘটাইলে, এর থাকি তো বড় ঘটনা ঘটতে পারতো। ঠিক আছে কামাল, কথা তুই খারাপ কইছস না, দুষ তো আমরার। অয়। আমরার দুষ, আমরা ইগু এড়িয়া যাইতাম পারি না। পারি না। কারণ বাইচ্চাইন্তে বড়, তার গেছ থাকি শিক্ষা নেয়। অয়। আমরা যে জিনিস তারারে শিক্ষা দিমু, অউ জিনিসই তো তারা পাইবো। পাইবো। আগর আল যেবায় যায়, পিছর আল তো অবায় যাইবো। যায়, যাইবো। চাচা, দুর্ঘটনা একটা ঘটি গেছে, এখন তুমিও কিন্তু ইগু থাকি মানে মুক্তি পাইরায় না, তুমি খুব বহন করা লাগবো। আর বাবা মনাই, যেহেতু একটা দুর্ঘটনা ঘটি গেছে, হে তো বেবুঝদার মানুষ বা। তুমি যদি এক জেরা ঠিকঠাক মতে চলতায়, তে তো হে এই, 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 না। এই, এই, সরি গো। না, এটা লাগতো না রে বাবা। না, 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 রে বাবা, না রে বাবা, না রে বাবা, না রে বাবা। আমি এটা ব্যবস্থা করি। হইছে রে বাবা। আচ্ছা, না, হইছে, হইছে রে বাবা। মায়া দে, মায়া আর দে। এটা, ইয়াল্লা রে বাবা। আচ্ছা রে বাবু, তুই না বুঝলি, বাদ দিলা রে বাবু, বুঝছো? বাবা। তোমার কথায় মায়াটা দিলে। ওই যে ভাইয়ে মাফ চাইছে রে বাবু, বুঝছে না। তোমার কথা কই। দুয়ায় ফুয়া অয় না, আর মায়ায় নানি, কম অয় না, বুঝছো? আমার নগদ টেকা গেছে বাক্কা। চাচা, এটা রে 1500 দিমু নে। 1500 হইতো না রে বাবা। ও তাহলে দেখি আমি 500 টাকা করে ডেইলি ও বাবা, মনাই, একটা কই, রক্তর দাম জীবনে কেউ দিতে পারছে না, দিতে পারছে না। তুমি আল্লাহর রাস্তায় তাইলে তুমি আমার 1500 টাকাও দিও না। আমি যা বুঝার বুঝিলাই, আমার বাঙ্গা ঠেঙ্গো বেড়া লাগ।